자, 300C 리어 브레이크입니다. 야가 좀 소음이 많죠. 머리가 아프답니다. 소음이 너무 심해서. 빼보니까 별 다를 건 없고 소음이 날 수밖에 없는 상황인 것 같습니다. 이 차 자체가, 캘리퍼 자체가 그렇습니다. 그래서 패드를 약간 수정해서 소음을 잡아 보겠습니다. 해보고 차주하고 같이 동영상 한번 찍어 보겠습니다. 자, 테스트 한번 가보겠습니다. 300C입니다. 300C 아까 리어 브레이크 작업했던 차입니다. 테스트를 한번 해볼 건데 얼마나 줄었는지 일단 확인만 해보고, 이 차는 근데 실제적으로 소리가 100% 안 나게 할 수는 없습니다. 이 차 같은 경우는 보겠습니다. 얼마나 소리 나는지 한번 들어보십시오. 뒤쪽에서 소리가 나거든요. 살짝 밟으면 한 요정도. 아까는 저희가 동영상을 안 찍었는데 아까는 엄청 크게 났었어요. 버스 서는 소리 정도 났었거든요. 났었는데 지금은 뭐 요정도, 요정도. 전방에 연속으로 과속 방지턱입니다. 요렇게 요 정도로 납니다. 이렇게 요 정도. 요 정도 지금 소음이 들리시죠? 참새 한 마리가 있죠? 삐직삐직해 샀죠? 요 정도 소리가. 근데 300C 같은 경우는 소음이 좀 많이 나는 편입니다. 이 차 자체가, 소음 자체가. 보시면 이렇게 소음이 좀 자꾸 올라오죠. 열을 계속 받추고 있는데 열을 계속 받쳐서 소음이 어느 정도까지 나는지를 확인을 한번 해보겠습니다. 자, 요 정도는 평균적으로 날 것 같습니다. 지금 약간 소리 나는 게. 요런 거. 요 정도 날 것 같습니다. 보니까. 이렇게 소리가 한번 요 정도까지는 날 것 같습니다. 뭐 어쩔 수 없이 300C는 요 정도까지는 난다 보셔야 되겠습니다. 근데 신경 안 써도 될 소리입니다. 이 정도까지면. 마무리 하겠습니다.